సార్ చాలామంది బోటాక్స్ ట్రీట్మెంట్కి వెళ్తూ ఉంటారు, అంటే యాంటీ ఏజింగ్ లాగానే, అంటే యంగ్గా కనపడాలి అని చెప్పేసి. సో దీని గురించి బోటాక్స్ అంటే నథింగ్ అండి, ఇట్ ఇస్ యాక్చువల్లీ బొటూలినం టాక్సిన్ అండి. బోటాక్స్ అనేది కంపెనీ పేరు యాక్చువల్గా. బోటాక్స్ అనేది వన్ ఆఫ్ ద కంపెనీ నేమ్. బొటూలినం టాక్సిన్ ఎవరికి ఇస్తాము అంటే జనరల్గా మనకు స్కిన్ ఫోల్డ్స్ వస్తుంటాయి కదా, మన ఫోర్ హెడ్ మీద కానీ, ఐ పక్కన కానీ, నోస్ పక్కన, వీళ్ళకి ఏంటంటే మనకు జనరలీ ఫోల్డ్స్ ఇండికేట్స్ ఏజింగ్. జనరలీ వెన్ యూ గివ్ దిస్ న్యూరోమస్కులర్ మనకేంటంటే న్యూరోమస్కులర్ జంక్షన్ని మనం బ్లాక్ చేస్తామన్నమాట బొటూలినం టాక్సిన్తోని. సో మనం ఏమవుతుందంటే అప్పుడు మన మజిల్ యాక్టివిటీ అనేది ప్యారలైజ్ అవుతుంది టెంపరీ ఫర్ 4 to 6 months మాత్రమే. 4 to 6 అగైన్ ఆఫ్టర్ 6 to 8 months మీరు మళ్ళీ ఒకసారి మళ్ళీ సెషన్స్ తీసుకోవాలి. సో మనకి ఏమవుతుందంటే ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూఆర్ గెటింగ్ ఎ ఫుల్ ఫేస్ బోటాక్స్ అనుకోండి, మనం ఏంటంటే యూ విల్ నాట్ లుక్ మచ్ ఏజ్డ్ బికాజ్ ఆల్ యువర్ ఫేషియల్ మజిల్స్ ఆఫ్ ఎక్స్ప్రెషన్ ఆర్ సెమీ ప్యారలైజ్డ్ అనుకోవాలి, నాట్ ఫుల్లీ. ఏంటంటే అప్పుడు మనకు ఫోల్డ్స్ అనేవి రావు. మీరు ఇలా కోపంగా చూసా కూడా మీకు రింకిల్స్ రావు, సైడ్స్కి ఫోల్డ్స్ రావు. సో ఇట్ లుక్స్ ఎ స్టాటిక్ ఫేస్ అనమాట. కొంచెం ఏంటంటే మనకు టోన్డ్ ఫేస్ లాగా అనిపిస్తుంది. సో దట్ ఈస్ వేర్ వెన్ యూ గివ్ ఏ బోటాక్స్ అనమాట. ఇట్ షుడ్ బి ఆల్వేస్ డన్ బై ఎ స్పెషలిస్ట్ లైక్ ఎ ఫేషియల్ ఎక్స్ప్రెషన్ సర్జన్ కానీ, డర్మటాలజిస్ట్ కానీ, ఆర్ ప్లాస్టిక్ సర్జన్ కానీ. Because it is ultimately it's a toxin. It should, even a little lack of knowledge, it can give rise to complications. మనకు eyelid drooping కానీ అలాంటి కాంప్లికేషన్స్ వస్తుంటాయి అన్నమాట. అండ్ ఇఫ్ యూఆర్ గివింగ్ ఇన్ వన్ మజిల్ బట్ ఇంకో మజిల్కి ఇవ్వడము, సో వెరీ కేర్ఫుల్గా చేసుకోవాలి ప్రొసీజర్ అనేది. సో ఇది కంటిన్యూస్ ప్రాసెస్? యా, అండ్ మీకు ఎప్పటివరకు అయితే ఫేస్ మీద వ్రింకిల్స్ కానీ ఫోల్డ్స్ కానీ వద్దనుకుంటారో అప్పుడు వరకు చేసుకోవాలి. This is what continuous maintenance. Maintenance is always sometimes costly, but it shows good results. Okay. And fillers, sir? Fillers? Yeah, fillers అనేది దాంట్లో కూడా మనకు గ్రేడ్స్ ఉంటాయి. ఫిల్లర్స్ మనకు ఎక్కడ ఫిల్లర్స్ కావాలి ఏంటి అనేది. ఫర్ ఎగ్జాంపుల్ ఫర్ మైల్డ్ ఫిల్లర్స్, డ్రై ఫిల్లర్స్ చేసుకోవచ్చు. సంబడి డజంట్ చిన్ లేదు వాళ్ళకు, దే వాంట్ ఏ ప్రొజెక్షన్, మైల్డ్ ప్రొజెక్షన్, అక్కడ కూడా మనం హెవీ ఫిల్లర్స్ వాడతాము. మనకు ఎక్కడన్నా మనకు స్కిన్ అన్ఈవెన్ మనకేమంటారు అంటే అప్స్ అండ్ డౌన్స్ ఉన్నాయి, అక్కడ మనం ఫిల్లర్స్ చేసుకోవచ్చు. చీక్ బోన్స్ ప్రామినెన్స్ చేసుకోవచ్చు ఫిల్లర్స్తోని. ఇట్ జస్ట్ యాడ్స్ అప్ లేయర్ లాగా. మనకు ఎక్కడైతే సంకన్ ఫేస్ ఉందో అక్కడ మనం ఫిల్లర్స్ చేసుకుంటే బాగుంటుంది. అండ్ మోర్ ఓవర్ ఇప్పుడు మనం వింటున్నామంటే పర్మనెంట్ మేకప్ లైక్ ఐబ్రోస్ కానీ ఇలా అంటున్నారు. పర్మనెంట్ మేకప్ అనేది ఇట్ ఈస్ నాట్ వెరీ ఇన్వేజివ్ ప్రొసీజర్. ఇట్స్ జస్ట్ లైక్ ఎ టాటూ ఆన్ ఎ లిప్. రెడ్ కలర్. This doesn't require a qualified specialist, but a trained artist is important. We call them a PME artist, which we have in-house PME artists మన దగ్గర ఉన్నారు, where it is an artistic work. బట్ యూ షుడ్ బి వెరీ కేర్ఫుల్. ఎందుకు అంటే మనకు లిప్లో అనేది దీన్ని డేంజర్ ఏరియా ఆఫ్ ఫేస్ అంటాం, వేర్ ఆల్ యువర్ ఫేస్ వెజిల్స్ అనేవి ఇక్కడ జాయిన్ అవుతాయి. సో మనకు ఒకవేళ స్టెరిలిటీ ప్రోటోకాల్ లేదు అనుకోండి, మనకు ఇన్ఫెక్షన్ వస్తే ఇట్ విల్ లీడ్ టు వెరీ బ్యాడ్ రిజల్ట్స్ అనమాట. ఎందుకంటే లిప్ డిఫార్మిటీస్, లిప్ ఫేస్ చేంజ్ అయిపోవడం, లిప్ మనకేమంటారు టోన్ చేంజ్ అయిపోవడము, లేకపోతే హైపర్ పిగ్మెంటేషన్ అయిపోవడము, లేకపోతే దాని షేపే మారిపోవడము, ఇన్ఫెక్షన్ వస్తే. ఎందుకంటే ఇన్ఫెక్షన్ స్వెల్లింగ్ వస్తుంది, ఎడిమా వస్తుంది, షేప్ మారిపోద్ది. సో స్టెరిలిటీ ఈజ్ వెరీ మచ్ ఇంపార్టెంట్. జస్ట్ లైక్ హౌ టాటూ కెన్ కంటామినేట్ యూ, దిస్ ఆల్సో లైక్ దట్. సో స్టెరైల్ ఎన్విరాన్మెంట్లో ట్రైన్డ్ ఆర్టిస్ట్తో చేసుకుంటే మీకు రైట్ టోన్ ఆఫ్ లిప్ షేడింగ్ వస్తుంది అండ్ ఆల్సో వితౌట్ ఇన్ఫెక్షన్ ఫ్రీ ఉంటారు. సో ఇప్పుడు ఈ లిప్ మీరు టాటూయింగ్ లాగా అన్నారు, సో వాళ్ళకి పడుతుందో పడదో ఎలా తెలుస్తుంది? ట్రీట్మెంట్ తర్వాతే కదా తెలుస్తుంది. పడుతుందో కాదండి, డెప్త్ ఆఫ్ ద మనకు టాటూ ఎంత ఇస్తాం, ఎంత డెప్త్లో ఇస్తున్నాము, ఎలా స్ట్రోక్ ఇస్తున్నాము. టాటూ ఎవరైనా వేసుకోవచ్చు, అన్లెస్ యూఆర్ హ్యావింగ్ ప్రెగ్నెంట్ లేడీస్లో కానీ లేకపోతే లాక్టేషన్ మదర్స్లో తప్ప ఎవరైనా చేసుకోవచ్చు. ఇట్ ఇస్ సేఫ్ ప్రొసీజర్. ఇట్ ఇస్ సూపర్ఫిషియల్, ఇంక ఇట్ ఇస్ నాట్ గోయింగ్ ఇన్ టు డీప్, జస్ట్ ఏ టాటూ ఆన్ ఎ లిప్ అంతే. సో దానివల్ల ఏం ప్రమాదం అయితే ఏం లేదు, కాకపోతే జాగ్రత్తగా చూసి చేసుకోవాలి. స్టెరైల్ కండిషన్స్లో డయాబెటిక్స్, ప్రెగ్నెంట్ లేడీస్, లాక్టేషన్ మదర్స్ వీళ్ళందరూ అవాయిడ్ చేస్తే మంచిది. ఓకే. అండ్ చాలామంది మనం చూసుకుంటే జా కరెక్షన్స్ కూడా చేస్తూ ఉంటారు. యా జా కరెక్షన్స్ అనేటివి మనకి ఏంటంటే ఇట్స్ సర్జికల్ ప్రొసీజర్. ఫర్ ఎగ్జాంపుల్ ఫీమేల్స్కి ప్రామినెంట్ జా అంటే ఏంటంటే ఇట్ గివ్స్ ఎ మేలిష్ మేల్ అపీరెన్స్ వస్తుంటుంది. లేకపోతే మనకు ఇట్ డజంట్ లుక్ ఎస్థెటిక్.
మనకు సైడ్ ప్రొఫైల్లో చూస్తే కూడా ఎస్థెటిక్గా ఉండదు. సో మనకి ఏంటి అంటే అప్పుడు మనం ఏం చేయాలి, వీ డూ ఏ సర్జికల్ కరెక్షన్స్, దాన్ని BSSO సర్జరీ అంటాం, బయోలేటరల్ సజైటల్ స్ప్లిట్ ఆస్టియోటమీ అంటాం, వేర్ యూ కెన్ లిటరలీ మూవ్ యువర్ ఎంటైర్ జా విత్ సర్జరీ అండ్ ప్లేస్ ఇట్ బ్యాక్. అంటే ఇఫ్ ద డిఫార్మిటీ ఈజ్ లార్జ్, ఇఫ్ ద డిఫార్మిటీ ఈజ్ స్మాల్, యూ ఓన్లీ కరెక్ట్ ద చిన్. డిపెండ్స్ అపాన్ డిగ్రీ ఆఫ్ ద ప్రాబ్లమ్ ఏంటి అనేది. సమ్ పీపుల్ నవ్వుతే గమ్మీ స్మైల్ కనిపిస్తుంది, చిగుర్లు బాగా కనిపిస్తాయి, వాళ్ళకు మనం లీఫౌట్ 1 సర్జరీ చేస్తాం. అంటే ఈ జాయింట్ లిటరలీ వీ కట్ ఇట్ అండ్ పుట్ ఇట్ అప్వర్డ్. ఇట్స్ సర్జికల్ ప్రొసీజర్. వెన్ ద ప్రాబ్లమ్ ఈజ్ ఇన్ మోడరేట్ టు సివియర్ కేసులో వీ డూ ఏ సర్జికల్. నాన్ సర్జికల్ ఫర్ ఎగ్జాంపుల్ గమ్మీ స్మైల్ అంటే బోటాక్స్, ఇందాక మాట్లాడుకున్నట్టు మనం బోటాక్స్ ఇచ్చుకుంటే లిప్ కొంచెం ఫాల్ అవుతుంది, అప్పుడు స్మైల్ చేసినప్పుడు మనకు గమ్మీ స్మైల్ కనిపించదు. అండ్ మోరోవర్ ఇప్పుడు చూసుకుంటే థ్రెడ్స్ అని కూడా మనం చాలా వీడియోస్లో చూస్తున్నాం, దీని గురించి. థ్రెడ్స్ అనేటివి దీంట్లో కూడా డిఫరెన్స్ ఉంటాయండి. 2 టైప్స్ ఆఫ్ థ్రెడ్స్ ఉంటాయి. ఒకటి మోనో థ్రెడ్స్ అంటాం, ఒకటి కాక్ థ్రెడ్స్ అంటాం. మోనో థ్రెడ్స్ ఏంటంటే ఫైన్ వ్రింకిల్స్ అలాంటి దానికి యూస్ చేస్తాం. ఫైన్ వ్రింకిల్స్ ఉండడానికి దానికి కొలాజిన్ డిపాజిషన్ అవుతుంది అంతే. మళ్ళీ యాక్నే స్కార్స్కి అలాంటి దానికి మనం వాడతాం. ఇంకొకటి కాక్ థ్రెడ్స్ అంటాం, వెన్ యూ వాంట్ ఏ కాంటూర్ కావాలి, ఫేషియల్ కాంటూర్ కావాలి, ప్రామినెన్స్ కావాలి, లైక్ ఎ ఫేస్ లిఫ్ట్. ఐ వాస్ టెలింగ్ యూ అబౌట్ ప్రీవియస్లీ అబౌట్ ఫేస్ లిఫ్ట్. ఫేస్ లిఫ్ట్ అంటే ఏం లేదు, యూ డూ విత్ కాక్ థ్రెడ్స్ అనమాట. మనకు ఏంటంటే మనకు ప్రామినెంట్ జా లైన్స్, ప్రామినెంట్ చీక్ బోన్స్, అంతా మనకు షార్ప్ జా లైన్స్, లైక్ అండ్ మోడల్స్ కానీ యాక్టర్స్ కానీ ర్యామ్ ఫాక్ని చేస్తుంటే మీరు చూస్తుంటారు, దే ఆర్ వెరీ షార్ప్ జా లైన్స్. దట్ ఈస్ బికాస్ ఆఫ్ ద థ్రెడ్ లిఫ్ట్స్, ఫేషియల్ లిఫ్ట్స్ అలాంటిది. సో ఇవి కూడా కంటిన్యూస్ ట్రీట్మెంట్స్ అంటారా, లేకపోతే ఒకసారి చేయించుకుంటే సరిపోతుంది? మనకు కాక్ థ్రెడ్స్ అనేటివి ఇట్స్ ఆల్మోస్ట్ లైక్ 1 year, 1.5 year మనకు ప్రామినెంట్ రిజల్ట్స్ చూస్తాం. 1.5 year, 2 years వరకు కూడా చూస్తాం. డిపెండ్స్ అపాన్ టైప్ ఆఫ్ థ్రెడ్ యూ ఆర్ యూజింగ్, అమౌంట్ ఆఫ్ థ్రెడ్స్ యూ ఆర్ యూజింగ్, నెంబర్ ఆఫ్ థ్రెడ్స్ యూ ఆర్ యూజింగ్. ఇట్ ఆల్ డిపెండ్స్ ఆన్ డిగ్రీ ఆఫ్ చేంజ్ యూ ఆర్ డూయింగ్. మనకు దీంట్లో కూడా అంటే ఇఫ్ యూ సీ ఇన్ ఇన్స్టాగ్రామ్ అండ్ ఆల్ నో యూ విల్ బి డూయింగ్ US సర్జన్స్ అందరు చూస్తారు, వేర్ 55-year-old is becoming 30-year-old. దట్ ఈస్ కాల్డ్ డీప్ ప్లేన్ సర్జికల్ ఫేస్ లిఫ్ట్. అది సర్జికల్ అనమాట. ఈ ఇండియాలో అంత ఎవరు చేయట్లేదు, బికాజ్ వీఆర్ స్టిల్ వెస్టర్నైజింగ్, వీఆర్ నాట్ వెస్టర్నైజ్డ్ యట్. సో మనం వీఆర్ లిమిటింగ్ టు కాక్ థ్రెడ్స్ ఫర్ నౌ. ఇట్ హ్యాస్ మినిమం కాంప్లికేషన్స్, ఇన్వేజివ్ కాదు, పెద్ద సర్జరీ కాదు. చాలామంది సర్జికల్ ట్రీట్మెంట్ అనగానే భయపడుతూ ఉంటారు, చాలా పెయిన్ఫుల్ ఉంటుంది ఏమో అని. ఈ ట్రీట్మెంట్స్ అన్నీ మనం చూసుకుంటే ఇవన్నీ పెయిన్ఫుల్ ఉంటాయా? నో పెయిన్ నో గెయిన్ అంటారు కదా, అలానే. సో మైల్డ్ డిస్కంఫర్ట్ విల్ బి దేర్, పెయిన్ అనేది కాదు. డిపెండ్స్ అపాన్ యూఆర్ గోయింగ్ సర్జికల్ అనుకోండి, రికవరీ టైం ఎక్కువ ఉంటుంది. నాన్ సర్జికల్ ట్రీట్మెంట్స్, థ్రెడ్స్ ఇవన్నీ రికవరీ టైం, నెక్స్ట్ డే యూ కెన్ గో బ్యాక్ టు యువర్ వర్క్. ఓకే. సో ఎటువంటి కేర్ తీసుకోవాలనుకుంటారు? మెయిన్గా ఫేస్లో చేంజెస్ ఏమైనా చేస్తే ఎంతవరకు కేర్? మన కేర్ ఏంటి అంటే మనం 1 week వరకు హెవీ మసాజెస్ చేసుకోకపోవడము, హెవీ ఎక్సర్సైజ్ చేయడము అలాంటివి మనం అవాయిడ్ చేస్తే బాగుంటుంది. ఇవాళ రేపు చూసుకుంటే స్ట్రెస్ అనేది ప్రతి వాళ్ళ లైఫ్లో ఉంటుంది. స్ట్రెస్ వల్ల ఇప్పుడు ఫేస్లో చేంజెస్ ఏమేమి అవ్వచ్చు? స్ట్రెస్ వల్ల మనకు ఫేస్లో చేంజెస్ అంటే అది డల్నెస్ వస్తుంది, బేసికలీ డల్నెస్. ఎందుకంటే మనకు డ్రూపింగ్ ఐలిడ్స్ కానీ, డ్రూపింగ్ ఫేస్ కానీ అలా వస్తుంది, సాగింగ్ అపియరెన్స్. ఎందుకంటే స్ట్రెస్ విల్ అల్టిమేట్లీ లీడ్ టు యువర్ హార్మోనల్ చేంజెస్ ఇన్ ద బాడీ, అండ్ దట్ విల్ బి రిఫ్లెక్టెడ్ ఇన్ ద ఫేస్ అన్నమాట. థ్యాంక్ యూ సార్.